హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ టు కావ్యాస్ కిచెన్. ఈరోజు మనం 5 మినిట్స్లో ఈజీగా స్నాక్స్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దామండి. మీ పిల్లలకు కూడా ఒకసారి ఇలా ట్రై చేసి చూడండి, చాలా నచ్చేస్తుంది. ముందుగా దీనికోసం ఒక బౌల్లోకి 1 కప్పు మైదా పిండి, రుచికి సరిపడా ఉప్పు, పావు టీ స్పూన్ కారం, 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇందులోనే కొంచెంగా వాటర్ యాడ్ చేసి సాఫ్ట్గా పిండిని మిక్స్ చేసుకొని 5 మినిట్స్ మూత పెట్టి పక్కన ఉంచుకోవాలండి. దీనికోసం స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టి ఆయిల్ వేడిగా అయ్యేంత వరకు హీట్ చేసుకోవాలండి. ముందుగా పక్కనుంచుకున్నటువంటి పిండిని వీడియోలో చూపిస్తున్న విధంగా రోల్ చేసుకొని పక్కనుంచుకోండి. ఒక ప్లేట్లో మైదా పిండిని చల్లుకొని మనం ముందుగా కలిపి పెట్టుకున్నటువంటి మైదా పిండి ముద్దను వీడియోలో చూపిస్తున్న విధంగా కత్తెరతో కట్ చేసుకొని వేడి వేడి నూనెలో వేసి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలండి. అంతే అండి, 5 మినిట్స్లో ఈజీగా స్నాక్స్ రెడీ అయిపోయాయి. ఒకసారి మీరు కూడా ఇలా ట్రై చేయండి.